정다경 씨의 무대를 여러분의 박수로 시작합니다. 여러분 안녕하세요. 아름다운 대전에서 아름다운 강산 한번 불러보도록 하겠습니다. 안녕하세요. 자, 다같이 박수. 하늘은 파랗게 구름은 하얗게 시바람도 불어와 나뭇잎 푸르게 반갑습니다. 강물도 푸르게 아름다운 이곳에 내가 있고 네가 있네. 손잡고 가보자 달려보자 저 광야로 우리들 모여서 말해보자 새 마음으로. 하늘은 파랗게 구름은 하얗게 시바람도 불어와 내 마음. 노래랑 목소리 조금만 더 올려주세요. 우리는 이 땅에 우리는 태어나 아름다운 이곳에 자랑스러운 대전에 산다. 찬란하게 빛나는 붉은 태양이 비추고 저 바다와 함께 있네요. 우리 얼마나 좋은가. 우리 사는 이곳에 사랑은 그대와 노래하리. 자, 여러분들 다 같이 빠바바밤 따라해주세요. 너무 좋습니다. 네, 여러분들 안녕하십니까. 정다경입니다. 반갑습니다. 네, 자, 오늘 대전대덕구 페스티벌 중립빛 축제 오늘 여러분들과 함께하게 되어서 너무너무 즐겁고요. 너무너무 즐겁고요. 여러분 너무 더우시죠? 괜찮아요? 사실 멀어서 잘 안 들려서 여러분들께서 환호를 좀 크게 해주시면 좋을 것 같아요. 여러분들 가능하실까요? 아우, 좋습니다. 이제 좀 들리는 것 같아요. 여러분들 많이 더우신 것 같아요. 여러분 많이 괜찮으세요? 여기 네, 반가워요. 네, 여러분들 더우시죠? 자, 이런 날 이열치열이라고 저와 함께 뜨겁게 한번 즐겨보시면 좋을 것 같은데 여러분들 어떻게 준비되셨을까요? 잘 안 들려요. 자, 한 번만 더
준비되셨을까요? 아, 좋습니다. 아, 자, 이 다음부터 저희 조금 시원하게 즐길 수 있게 제가 좀 마법을 한번 부려보도록 하겠습니다. 이 노래가 나오면 갑자기 바람이 불어요. 어떤 노래냐? 제 노래 한이바람입니다. 귀신같이 바람이 불거든요. 자, 바로 한이바람 띄워드리도록 하겠습니다. 감사합니다. 얼쑤! 여러분들 어떻게 좀 바람이 분 것 같나요? 정다경 너무 좋아요. 이렇게 외쳐주시면 너무 좋은데 뭐라고요? 아, 좋습니다. 왜 유독 뜨거운 것 같아요? 네. 좋습니다. 좋아요. 오늘 이렇게 대전에 왔는데 또 여러분들께서 호응을 좀 많이 해주신다면 저도 신나서 몇 곡 더 하고 갈 수 있을 것 같은데 여러분들의 도움이 좀 필요해요. 여러분들 제가 조금 더 놀다 가려면 여러분들 뭐라고 해야 된다고요? 호응도 많이 해주시고 박수도 많이 쳐주세요. 네, 좋습니다. 저는 칭찬받으면 더 열심히 해요. 그래서 같이 놀아주세요. 아시겠죠? 아유, 좋습니다. 여러분들 소리 한번 질러주세요. 좋습니다. 저기 뒤에 분들도 소리 한 번만 들어볼게요. 좋습니다. 자, 거기도 조금 이따가 시켜드릴게요. 기다리세요. 금방 해드릴게요. 자, 이 다음 곡으로는 우리가 대전대덕구로 한번 열차 타고 한번 떠나보는 시간을 가져보도록 할게요. 우리 밤열차 타고 한번 떠나보도록 하겠습니다. Let's go! 뿌뿌! 찾은 널 찾으면
없이 떠나가는 한 번 더! 다시 오면 없는 마음을 해줘요 반짝은 미련 없이 떠나가는 날 여러분 안녕히 계세요. 저 갈게요. 저 가도 되죠? 여러분들 저 가요? 아, 뭔가 목소리가 아쉬운데 저 가요? 자, 다 같이 앵콜을 외쳐주세요. 좋습니다. 목소리, 제 목소리 잘 들려요? 근데? 잘 들려요? 조금 더 컸으면 좋겠어요? 목소리 조금만 더 올려주실 수 있을까요? 좋습니다. 어우 덥네요. 덥기는. 여러분들 수분 충전 많이 하세요. 아시겠죠? 네, 좋습니다. 제가 원래 더위를 잘 안 타는데 오늘은 또 열기가 너무 뜨거워서 덥습니다. 후끈후끈하네요. 자, 오늘 또 이렇게 노란 풍선 어디서 또 이렇게 예쁘게 받아오셨을까? 흔들어주세요. 예뻐라. 네, 오늘 또 노란 풍선 다경사랑 또 이렇게 해주셨고 또 많은 분들이 찾아와 주셨고 감사합니다. 자, 앵콜 부르고 갈게요. 근데 이 앵콜을 부르고 나서 여러분들께서 정다경, 정다경, 정다경 외쳐주시면 저 한 곡 더 부르고 가도록 하겠습니다. 괜찮겠죠? 여러분들? 좋습니다. 자, 지금 또 점점 시원해지고 있고 또 오늘 맥주 축제에 걸맞게 또 이 노래 들으면 맥주가 술술 들어갈 것 같아요. 바로 좋습니다. 여러분들께 띄워드리도록 하겠습니다. 여러분들 좋습니다 아시죠? 안 들려요. 아세요? 네. 제가 요즘에 또 6시 내 고향으로 성서복수로 여러분들과 함께 많은 사랑을 받고 있는데 여러분들 아세요? 네. 그리고 성서복수 성수님 많이 많이 사랑해주시고 또 이렇게 고정이 되었으니까 여러분들께서 금요일날 꼭 찾아봐 주시면 감사하겠습니다. 자, 그러면 기분이 너무 좋으니까 좋습니다. 가보도록 하겠습니다. 언니들 나와주세요. 갑시다. 쉴 틈이 없습니다. 쉴 틈이 없어요. 쉴 틈이 없어요. 안전하게 시간 없이 대전 오늘 여기 대전 오니 좋습니다. 좋습니다. 좋을 거고요. 좋을 거고요. 좋을 건가 좋을 건가 언제까지 이렇게 춤추게 할 거야. 아싸 해서 everybody 해서 내 운이야가 내 물기야가 마셔 마셔 baby 마셔 마셔 좋아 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 기분이가 너무 좋아 하늘에서 내려 도끼가 넘어 파리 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 당근 당근 신난다 재미난다
재미난다. 자, 여러분들도 한 번만 따라해봐 주세요. 신난다, 재미난다. 신난다, 신난다, 재미난다. 자, 다 같이 한 번 더 함성! 자, 그러면 오른쪽, 왼쪽, 센터 함성 한번 불러볼게요. 자, 오른쪽 함성! 왼쪽도 함성! 자, 마지막으로 가운데 여러분들 함성! 좋습니다. 감사합니다. 제가 뭐라고 했죠? 정다경. 어떻게 노래 하나 더요? 마지막 메들리 부르고 가도록 하겠습니다. 네, 메들리 세 곡 묶은 거 오늘 부르고 마지막으로 가도록 하겠습니다. 지금까지 여러분들 정다경과 함께 놀아주셔서 너무너무 감사드리고 앞으로도 저 다경이 많이 사랑해주시고 또 응원해주시면 감사하겠습니다. 제가 한 8월 달쯤에 신곡이 나와요. 제목이 혈당 스파이크입니다. 자, 요즘에 여러분들 혈당 스파이크로 굉장히 고민이 많으실 거예요. 그래서 아마 8월쯤에 혈당 스파이크 노래가 나오면 여러분들 혈당 스파이크에 굉장히 도움이 될 겁니다. 그때 많이 기대해 주시고, 자, 저는 마지막 메들리 띄워드리면서 여러분들께 인사드리도록 하겠습니다. 여러분들 항상 건강하시고 행복하세요. 감사합니다. 자, 10분 내로부터 갈게요. 자, 마지막 곡입니다. 더 신나